이건 내 몸도 안 들어가. 하나, 둘. 그리고 중요한 거는 어때? 일은 편하게 여기까지 올 수 있어. 근데 일을 해야지 이거. 네, 저쪽으로 쭉 끌어올 테니까. 지금 조회수가 엄청 폭발하고 있어. 알았대. 조회수가 폭발하고 있다니까. 땡길 때 얘기해줘야 돼. 중요한 거는 그 지역은 어디시죠? 서울이시고요. 그리고 일단 천장 작업비는 이제 10만 원이라고 생각하시면 돼요. 네, 그러니까 천장 작업비라고 해서 10만 원이 들어가는 거고, 배관은 5m 기준이고, 그리고 중요한 거는 이런 제품들은 코드를 꼽아서 쓰는 게 아니에요. 코드 자체가 없어요. 그렇죠. 실외기부터 차단기까지. 네, 실외기부터 차단기까지 같이 나가는 거죠. 어찌됐건 같이 나가서, 네, 차단기가 어디 있는지 모르지만 그냥 실외기까지 가는 거고, 그거는 이제 1m당 8,000원. 네, 그렇죠. 저희들 일단 비용은 지금 고객님 댁은 많이 나올 수밖에 없는 지금 저도 지금 여기 고양시의 천장 작업 고객님 같은 상황에서 천장 안에 있거든요. 예. 그러니까 그런 상황인 거예요. 이게 보면 저희들 하여튼 정직하게 하고, 네네. 네네네, 알겠습니다. 그러면은 설치는 뭐 다음 주 주중에 괜찮으세요? 네. 이건 내 몸도 안 들어가. 하나, 둘. 요렇게 천장에서 이렇게 배관이 내려와서 지금 이렇게 연결이 될 예정이고요. 천장에서 쭉 가서 저 복도 끝까지, 네, 배관이 뻗쳐 놓은 상태입니다. 지금 설치는 2층에서 3층 화단 있는 쪽에다가 설치할 예정이고요. 실외기 쪽으로 가고 있습니다. 오늘 아주 대공사입니다. 대공사. 이렇게 실외기는 2층에서 3층까지 이렇게 천장을 통해서
자리를 잡았습니다. 그래도 천장이 이렇게 돼서 밑으로 내려가서 아까 전에 그 천장 쪽으로 해서 들어가서 이렇게 자리를 잡은 상태입니다. 여기가 경치도 좋고 근데 일은 되게 힘드네요. 이렇게 자리를 잡고 오늘은 삼성 냉난방기 18평 18평 이렇게 설치를 왔고요. 일산 라크빌 오피스텔 보시면 이렇게 생겼고요. 알쌍하게 일단 공구 이렇게 해서 내려가서 쭉 가서 천장으로 쭉 가서 이제 2층에 거기 이제 설치 될 예정입니다. 거의 뭐 70~80% 지금 이제 설치는 거의 완성이 돼 가고요. 일단 이제 일해야겠습니다. 오셨네요. 예. 일단 이제 진공 다 잡아놨고 이제 가스 넣을 차례입니다. 가스도 기본 가스 냉매량이 있지만 이렇게 배관이 뭐 30m씩 나갈 때에는 가스를 이제 보충을 해줘야 되고요. 가격은 한 5만원인데 3만원만 받겠습니다. 정말 정직하고 깔끔하고 확실하게 설치하는 용용 브라더스. 자, 진공을 다 잡은 다음에 이렇게 이제 모자른 냉매를 요 게이지를 통해서 이제 가스를 넣고 있습니다. 몇 그램 들어갔지? 300g이요. 다 넣은 거야? 네, 이렇게 해서 이제 가스까지 다 완충을 했습니다. 요것도 그냥 무자비하게 그냥 넣는 게 아니라 그람 수가 나와 있기 때문에 몇 미터 연장 시 그람 수 이렇게 나와 있습니다. 자, 실외기까지 거의 이제 다 됐고 이제 또 마지막 전기 그걸 하러 또 2층으로 내려가 보도록 하겠습니다.